ជាបឋមសូមនមស្ការចំពោះគុណប្រតនត្រ័យជាទីស្ការៈសូមនមស្ការចំពោះបកានាគមចាស់ក្រពអង្គហើយនឹងធ្វើកាយចម្រើនសួរចំពោះមិត្តអ្នកសិក្សាភាសាបាលីទាំងអស់សូមស្វាគមន៍មកកាន់ Channel រៀនបាលីនេះគឺជាការសិក្សាទៅលើវិធីប្រែបាលីតាមបែបភាសាខ្មែរអ្នកប្រាជ្ញខ្មែរយើងដែលលោកបានចងក្រងជាក្បួនវិធីប្រែមកការសិក្សាវិធីប្រែបាលីនេះទៀតសោតគឺជាសិក្ខាទី2បន្តអំពីការរៀនវេយ្យាករណ៍ណាវេយ្យាករណ៍ទាំង7នីតិដែលយើងបានរៀនមកហ្នឹងគឺចាប់ផ្ដើមប្រែធម្មបទឡើងគឺយើងត្រូវតែសិក្សាទៅលើវិធីប្រែនេះហើយការសិក្សាវិធីប្រែបាលីនេះមានដល់ទៅ22របៀបដែលលោកអ្នកប្រាជ្ញលោករៀបរៀងជារបៀបប្រែបាលីនឹងវិធីប្រែបាលីមាន22របៀបតែខ្ញុំគណៈខ្ញុំបាននឹងលើកឡើងត្រឹមតែ7របៀបទេដែលជាសំខាន់សំខាន់នៅក្នុងការប្រែបាលីករណីប្រសិនបើរៀនចេះទាំង7ចំណុចនោះគឺអាចប្រែបាលីទៅដោយរលូនបានមុននឹងធ្វើការប្រែបាលីទៅដោយរលូនជាដំបូងនេះគឺលោកអ្នកប្រាជ្ញលោកកំណត់ទៅលើការលើកសាបឡើងប្រែហើយសូមបញ្ជាក់ថាការលើកសាបឡើងប្រែនេះគឺជាដំណាក់កាលដែលយើងឲ្យចាប់ផ្ដើមនៃក្បាលប្រយោគណាព្រោះក្បាលប្រយោគដែលយើងមុននឹងលើកឡើងប្រែតែយើងគួរទាញពីកន្លែងណាទៅមុនជាការចាប់ដាក់នៃក្បាលប្រយោគមុននឹងលើកបត់ឬសាបបាលីណាមួយមកប្រែយើងត្រូវពិនិត្យមើលកិរិយាជាវាក្យសាតើអ្វីទៅជាកិរិយាវាក្យសាកិរិយាវាក្យសានឹងគឺជាកិរិយាគ្រប់គ្រងគ្រប់គ្រងសង្កាត់នៃប្រយោគព្រោះប្រយោគមួយនឹងវាមានច្រើនសង្កាត់ណាហើយកិរិយាជាវាក្យសានេះលោកកំណត់ចុះថ្វាបច្ច័យពួកថ្វាបច្ច័យមានថ្វាថ្វាអ្នកតូនអ្នកហ្នឹងតវៃតង់ហើយនឹងពួកអភ័ន្តរកិរិយាមានតអន្តៈមានអ្នកជាដើមហ្នឹងដូច្នេះកិរិយាពីរប្រភេទនេះគឺជាកិរិយាបែបជាវាក្យសានជាកិរិយាដើរតួនជាវាក្យសានគឺជាកិរិយាមួយដែលមានសិទ្ធិគ្រប់គ្រងនៅក្នុងចំណែកនៃប្រយោគនោះរាល់បាតណាដែលពាក់ព័ន្ធដែលខំក្រងទៅដោយកិរិយាដែលចុះបច្ច័យទាំងអំបាលនេះកិរិយាប្រភេទនេះលោកហៅថាកិរិយាជាវាក្យសានអញ្ចឹងខ្ញុំនឹងឲ្យមើលឧទាហរណ៍តើវាជាកិរិយាហ្នឹងវាមានរបៀបយ៉ាងម៉េចហើយសូមបញ្ជាក់ថាលោកនិយមប្រើគឺនិយមប្រើពួកថ្វាបច្ច័យនឹងដោយច្រើនអញ្ចឹងយើងនឹងមើលទាំងអស់គ្នាថាតើកិរិយាមានលំនាំរបៀបម៉េចនេះយើងក៏លើកមកបញ្ចូលទាំងនេះនឹងក៏លើកមកបិត្រមនឹងមកអញ្ចឹងយើងក៏លើកមកក្លែងមើលអានេះបាត់ប្រធានណាលទ្ធកាវៈណាងកនថ្វាមិកាំងទិសវាធនុនាតាំងវិឆិតថ្វាតាស្មងបតតថ្វាមេតេតាសមាំងសង្កហេថ្វាអានេថ្វាវកៃណន្តេនេះគឺយើងចាប់ដើមប្រិតមើលអញ្ចឹងរាល់ពីវគ្គនាងនេះមកណាពីវគ្គនាងដល់កនថ្វានេះអញ្ចឹងកនថ្វានេះចុះថ្វាបច្ច័យហើយវគ្គនាងនេះគឺជាបតដែលលុះក្នុងអំណាចនឹងអញ្ចឹងវគ្គនាងហើយនឹងកនថ្វាគឺលោកហៅថាកនថ្វានេះជាប្រភេទកិរិយាវាក្យសាហើយមេកាំងទិសវានេះទិសវាថ្វាបច្ច័យដែរអញ្ចឹងហើយវាពាក់ព័ន្ធគ្នាម្ដងនឹងលោកហៅថាជាវាក្យសានមួយទៅហើយពិធុនាដល់លែងវិឆិតថ្វានឹងជាវាក្យសានមួយទៀតដែលមានចោះថ្វាបច្ច័យណាដូចខ្ញុំបានអះអាងថាវិភាគច្រើនវាចោះថ្វាបច្ច័យហើយនេះជាប្រយោគច្រែងណាយកច្រែងលោកប្រើតបច្ច័យនេះប្រយោគច្រែងដែលហៅថាអនុប្រយោគនឹងហើយតាសមាសង្កហេតថ្វានេះគឺជាវាក្យសានមួយទៀតអានឹងជាប្រភេទបែបវាក្យសានហើយអញ្ចឹងយើងត្រូវពិនិត្យមើលទៅលើកិរិយាជាវាក្យសានដែលមានចោះពួកថ្វាបច្ច័យឬក៏ពួកអភ័ន្តរកិរិយាបន្ទាប់មកយើងត្រូវចេះមើលទៅលើពពួកប្រយោគអនុប្រយោគគឺពពួកអនុប្រយោគដែលមាន4ហ្នឹងគឺអធម្មផុតអនាតរៈលក្ខណៈនិងនិធេរណៈហើយបន្តមកទៀតហ្នឹងគឺយើងត្រូវចេះមើលប្រយោគធំប្រយោគធំមាន3ហ្នឹងគឺមានកាតកម្មនិងភាពអញ្ចឹងប្រយោគធំនេះគឺយើងដាច់ខាតគឺត្រូវតែចេះឲ្យច្បាស់ណាហើយម្យ៉ាងទៀតហ្នឹងគឺ
dương bản sắc xa tăng vì ca riêng vì cho co và lấy mà lấy cứ tệ tôn đang vì cho cả vì cho cả tệ tôn đang vì cho cả cứ chỉ bị dầu thông nữa ngay chẳng trong tình hình ban này chỉ bước ra từ lơ phải tăng này tế cứ nâng nâng miên ca sắc xa từ ảnh mục nổi tiền nhưng cho tôi lọc một đó là nhờ ca lực sạp là bài này to là tiền thả ca bởi dân bình nứt rồi hỏi nó bình nứt từ lơ lẹ khăn để ban lơ lãng cần lo muốn nghĩa lẹ khăn nè lẹ khăn trầm nấn lẹ khăn trầm đấy để ban lơ lãng để ban bị dô trô trô mà hỏi nấn ca bởi bình nứt rồi hỏi tớ dương lực sạp lãng bài hỏi ập điệp lực sạp lãng bài để ban bình chạy chẳng tha cứ chỉ ca chạp đám lấy đồng nạ cao các bao cửa dục đang miên bị bay sạp nâng thật trong tập bị sạp bay sạp là chỉ đồng nạ cao chạp đám các bao cửa dục chắc là miên buôn ở biểu miên buôn trang miên thị buôn trang nâng tiêu mối cứ à lẹ bà nạ và xong đó miên à lẹ bà nạ cứ trái tái bài à lẹ bà nạ nâng chỉ tìm mùi hay lệ bát đám sạch đấy lệ bát bà đám sạch đấy nâng chỉ tìm bí ca là sạch tầm ấy chỉ tìm bấy bát bà thiên nâng chỉ tìm buồn các bạn tay xong một chuyện thà không phải dâu tặng mình men to thành niên kêu tặng buồn này thì nữa phải dâu đã ta biết tặng buồn này tay mà đó là để hai thà ca lực sạp lang phải đại miên ăn kêu tặng buồn là không phải dâu này tay mà đó cứ mình nghiền thì cứ miên nói hiện tại mình men ở đấy tay mình miên các bạn tay ca miên nó cứ miên miên đau chán cái nguyên trực hiện tại hay à lẹ bà nạ tại chỉ tìm mùi đến cho cá mình men cho các không bao giờ nó cứ ăn miên à lẹ bà nạ tính miên nị bạc và đam sẽ cái đây chẳng cần hay miên ca là sao tầm mây và tọa móc bót và thiền hay trẻ sẽ anh bọt và thiền về tới tầm miên không tầm bao giờ chẳng đại khá tầm miên và thiền có bàn tay bay kháng đau mấy cứ nằm men miên ta tam lũng đạp lũng đạo chẳng tê chẳng ca tương miên à lẹ bà nạ miền ca là sao tầm mây ở nền bát và đam sạch đầy chẳng cả miền ca là sao tầm mây miền nền bát và đam sạch đầy ở à lẹp bản ạ ấy cho nên vì chả lạc nền vì ở miền mà đó cực tiền bốn bài vì tê có bàn tay như tê vì thầy vì nó vì miền bốn nâng nó không ca chạp và đá mấy cái bao bây giờ bây giờ trắng lợi dụng một cái nó cứ miền bốn đồng nạc ca nâng tay mình men ban này thả bây giờ mùi thằng ở nước sạch tầm miến cực tiền buồn nước tam lùm đạp lùm đau nước tê cực viên miến và tam mà với để lâu chóng và lúc tính mới dân sạch xa tờ lơ là lẹp bản ạ để thao cả này bảo sân bằng miền là lẹp bản ạ dân trời phải chia tìm mùi chẳng thà ta vây tới chia lẹp bản ạ là dân chẳng ca cầm nọt xâm có nước ca phải lẹp bản ạ ta vây tới chia lẹp bản ạ lẹp bản ạ nâng cứ bịa xâm rạp hay xâm rạp đạt tươn ưu tờ hò thà cơ mà rạ mẹ của mà rồi thầm mà nêu của mà rồi có hai của mà cha nó cứ chỉ bịa rồng lực bịa đạt tên bịa cao nên tập bản năng về tu nhật tì với cứ lập biệt chia ca rồng lực bản năng đây để lâu tài màu prapra nó cứ tu nhật tì với miên bản năng đại hai thà lại bản năng cứ bịa đã xâm nhập hai cái ran rồng lực nưng đã nông ảo đằng và toàn nó ban miên ca bằng qua rồi còn để chơi ở giang mây trong mây thời tiền nữa anh nó bịa tha à lại bản năng hai lại bản năng ấy dân thua ca cầm nọt xong co tới cư vì miến bay chùm nọt nè là dân bàn lực lá miến bay chùm nọt chẳng bay chùm nọt nó chùm nọt tiếng ngôi áo dân cầm nọt xong co tới lời ấy thà à lẹ bà nạ cứ chạy chân chùm bì bùa á à lẹ bà nạ chạy chùm bì bùa cứ à lẹ bà nạ nị bạt mũi nâng à lẹ bà nạ niềm mùi chẳng à lẹ bà nạ nị bạt bịa thà à lẹ bà nạ nị bạt ấy cứ chia của nị ba tạ sạp đang lâu cho một cái đó mình miên ca bấm bay cho mùi nông việc hoa tê hơi về miên chùm luôn đọc bì này để sẵn kết mở ban nơi cái này cứ miên đọc bì miên dạ khê phòn tê phẹ toàn tê phẹ nây ám phấu à vụ sao rê à rê hà rê hay à hay chạy chẳng đọc bì này ca nga ba cơ lấy khơi nực nóng bây giờ bà lấy khơi tham miên sạp đọc bì này hỏi cứ tới đâm phim thà nấu chí a à lẹ bà nạ nị bà hay rồi bia prai với khâu khí nha và chẳng đang rồi bia prai chứ bà loa nâng chạy lẹ nâng tâm ơ khăn ông kê chá dân nô bà tham phẹt cả phía mùi rồi bà xâm lạc bà xong kê rì chùn nạt chẳng a à lẹ bà nạ nị bà miên tay đọc bí sạp lý tì
ហើយហេតុអីបានហៅថាលក្ខណៈនិបាតគឺព្រោះតែសាប់នោះប្រើតាមទំនើងរៀងៗខ្លួនមិនចាំបាច់យកទៅបំបែកឲ្យមានរូបផ្សេងពីនេះទៀតទេណាផ្សេងពីពួកវាដែលមានដោយឡែកៗនេះចំណែកអលក្ខណៈនាមវិញអលក្ខណៈនាមគឺលោកថាអត់មានកំណត់ទេអត់មានកំណត់ឡើយដោយហេតុអីដែលហេតុថាយកមានមកសាប់នោះមកបំបែកចាអលក្ខណៈនាម គឺលោកយកពួកនាមសាមនោះមកបំបែកត្រង់អលក្ខណៈវិភពដោយពាក្យថាបរិស័ទណាហើយអយតនិបានរបស់អលក្ខណៈនឹងយើងប្រើថាមកពិតមនាលមេហាយើងមានបួនឧទាហរណ៍ថាក្នុងទីនេះយើងលោកយកពរិស័ទមកបំបែកត្រង់អលក្ខណៈនឹងអញ្ចឹងអលក្ខណៈឯកវចនៈនឹងបរិស័ទបរិស័ទយើងប្រើថាមកពិតបរិសមនាលបរិសនេបរិសហើយបរិសអញ្ចឹងទៅកញ្ញេណា ແລະកញ្ញាបបិទកញ្ញាមនីលកញ្ញាអញ្ចឹងភីកវេមនីលភិក្ខុទាំងឡាយហើយភិក្ខុទាំងឡាយអញ្ចឹងទៅនេះគឺជាពពួកនាមសាប់ដែលលោកយកមកបំបែកត្រង់អលក្ខណៈវិភពអញ្ចឹងលោកក៏ហៅអលក្ខណៈនោះថាជាអលក្ខណៈនាមទៅអញ្ចឹងអលក្ខណៈនាមមិនមានការកំណត់ថាចំនួនសាប់ប៉ុណ្ណេះប៉ុណ្ណោះឡើយចំណែកអលក្ខណៈនិបាតគឺមាន ត្រង់តែដល់2នេះទេអញ្ចឹងយើងកំណត់ឲ្យច្បាស់អញ្ចឹងទី1ឲ្យកំណត់សម្គាល់ថាអលក្ខណៈចែកជា2ពួកម្ដងទី2ណាកំណត់សម្គាល់ទៅលើអលក្ខណៈហ្នឹងតេតឹងទៅនឹងការរៀងទុកតាមសំនួនពុទ្ធដីកាហ្នឹងគឺអលក្ខណៈត្រូវរៀងទុកលំដាប់ទី2ណាតាមពុទ្ធដីកាដែលពុទ្ធជាម្ចាស់ត្រង់ត្រាស់សម្ដែងមកហ្នឹងណាភិក្ខុច្រើននៃអលក្ខណៈហ្នឹងគឺលោករៀងទុកត្រូវរៀងទុកលំដាប់ទី2ឧទាហរណ៍ដូច ប្រយោគថាសង្កេហភន្តេឧបសង្កតាំងយេចាមិអញ្ចឹងយើងមើលភន្តេនេះណាភន្តេនៅលំដាប់ទី2នៃប្រយោគណាអញ្ចឹងសង្កេហជាទី1ភន្តេទី2បន្តបន្តមកទៀតអញ្ចឹងមកអញ្ចឹងភន្តេនេះគឺជាអលក្ខណៈនិបាតដែលលោកយើងមកប្រើនេះហើយពុទ្ធជាម្ចាស់ត្រង់ត្រាស់នេះហើយធម្មតាជាពុទ្ធដីកា ដោយច្រើនគឺរៀងទុកលំដាប់ទី2ក្នុងប្រយោគដែលយើងឃើញហើយយើងប្រែបានមីយើងឡាហាងមកថាអាជាស្រ័យថាលក្ខណៈដែលថាមាននៅក្នុងនោះត្រូវប្រែមុនហើយកាលសត្តមីក៏មិនឃើញមាននិបាតដើមបដើមប្រសិទ្ធិក៏មានដែរអញ្ចឹងមានតែអលក្ខណៈនឹងបទប្រធានហើយបទប្រធានជាស្ដែងត្រូវតែមានគ្រប់ប្រយោគអញ្ចឹងអញ្ចឹងយើងប្រែថាលក្ខណៈប្រែមុនថាផនទេមកពិត លោកម្ចាស់ដល់ចម្រើនអាហាងរីខ្ញុំកណាយាចាមិសូមឧបសម្បទានៅឧបសម្បទាសង្ឃានិងព្រះសង្ឃអញ្ចឹងអលក្ខណៈនេះត្រូវប្រែមុនខ្ញុំពុទ្ធដីកាសំនួនពុទ្ធដីកាលោករៀងទុកលំដាប់ទី2នៃប្រយោគលំដាប់ទី2នៃប្រយោគលោករៀងទុកលំដាប់ទី2 ហើយម្យ៉ាងទៀតប្រសិនបើមានសាពនាមនៅក្នុងនិបាតនៅខាងដើមបើមានសាពនាមនៅក្នុងនិបាតនៅខាងដើមត្រូវរៀងទុកទី3ឬទី4ក្នុងប្រយោគណាត្រូវរៀងទុកទី3ឬទី4ក្នុងប្រយោគអញ្ចឹងបើមានសាពនាមឬនិបាតណានិបាតថាគឺជានិបាតបំពេញបាតកបាននិបាតផ្ដើមសេចក្តីកបាណាបញ្ជាក់អញ្ចឹងនិបាតបំពេញបាតកបាននិបាតផ្ដើមសេចក្តីកបាន វាមាននៅខាងដើមអញ្ចឹងដូច្នេះអលក្ខណៈនឹងលោករៀងទុកទី3ឬទី4បើមិនទី3មានតែទី4មានតែប៉ុណ្ណឹងដូចឧទាហរណ៍ថាម៉េចថាកុហានបណៈត្បាងអាវុសាវុធោអញ្ចឹងកុហានក៏ជាសាពនាមហើយនេះជានិបាតផ្ដើមសេចក្តីឯនេះនឹងគឺជាសាពនាមទៀតដែលមកអាវុសោនេះជាអលក្ខណៈជាអលក្ខណៈនិបាតអញ្ចឹងអាវុសោនេះជាអលក្ខណៈនិបាតហើយលោកទុកនៅណាលោកទុកនៅលំដាប់ទី4ក្នុងប្រយោគនឹងហេតុអីបានទុកលំដាប់ទី4ពីព្រោះមានសាពនាមណាអានេះថាតថិតក៏បានថាសាពនាមក៏បានគឺកម្មមកពីកម្មនឹងហឹងនេះអានេះជាតថិតថាតថិតចុះ ប៉ុន្តែចេញពីសាពនាមមកនេះបណ្ណៈនេះជានិបាតដើមសេចក្តីឯតវាងនេះក៏ជាសាពនាមទៀតអញ្ចឹងសាពនាមនិបាតផ្ដើមសេចក្តីដូច្នេះអាវុសោនេះលោករៀងទុកអលក្ខណៈនេះលោករៀងទុកក្នុងលំដាប់ទី4ទៅនេះជាក់ស្ដែងដូចអ្វីបានលើកឡើងនេះអញ្ចឹងយើងប្រែថា
ហើយអលក្ខណៈត្រូវប្រែមុនក្នុងទីនេះមានលក្ខណៈហើយបន្តមកនិបាតតាមសេចក្តីថាអាវុសោមានលោកដ៏មានអាយុហើយបណៈចុះណត្រាងរីលោកវុទ្ធោនៅគង់នៅអាស្រ័យហើយក៏ហងក្នុងទីណាហើយក្នុងទីនេះមានបាតក្នុងប្រយោគនេះមានប្រធានមានកាលសាមានអលក្ខណៈមានបាតផ្ដាំសេចក្តីនិងប្រធានកាលសាតមីនេះអត់មានទេ អញ្ចឹងឃើញថាវាទាំង4នេះមានមិនមែនទៅតាមលំដាប់លំដោយទេមានខ្វែងខ្វាត់គ្នាអញ្ចឹងតាមពុទ្ធដីកាលោករៀងទុកលំដាប់ទី2ហើយប៉ះសិនបើមានសាពលានឬក៏និបាតនៅខាងដើមលោករៀងទុកលំដាប់ទី3ឬទី4ចំណែកមកខាងអត្ថកថាវិញដូចជាមង្គលសូត្ររឬក៏គម្ពីរធម្មបទអញ្ចឹងតាំងលោករៀងរបៀបចំណែកអញ្ចឹង កំការកំណត់ចំណាំទី3តាមសំណួរអត្ថកថាលោករៀងទុកអលក្ខណៈហ្នឹងក្នុងខាងដើមឬក៏ក្នុងទីបំផុតនៃប្រយោគអញ្ចឹងបើន័យថាបើលោករៀងទុកខាងដើមគឺខាងដើមក្បាលប្រយោគតែម្ដងហើយបើសិនជាលោកទៅទុកខាងចុងគឺទុកអាខាងចុងជាប់នឹងខាងហ្នឹងតែម្ដងឧទាហរណ៍ដូចឧទាហរណ៍នេះហើយមហារាជៈខាងចុងប្រយោគដូច្នេះគឺ ចំពោះអត្ថកថាលោកបើមិនរៀងទុកខាងដើមទេគឺរៀងទុកខាងចុងប្រយោគគឺមានតែប៉ុណ្្នឹងចំពោះអត្ថកថាអញ្ចឹងយៈខេបហន្តេភិក្ខុសង្ឃោអិទ្ធិយ៉ាងមីបច្ឆេមទានញ៉ាងគាត់ហាក់ទៅអញ្ចឹងយើងប្រែបានថាយៈខេនេះបើសិនជានៅក្នុងភាសារាជសព្ទ ហើយថាសូមបរិជ្ជដីជះតម្កល់លើត្បូងអញ្ចឹងទៅអញ្ចឹងសម្រាប់បញ្ញាប្រសងវិញតើតើនឹងប្រសងវិញថាយកខេនេះសូមទីនប្រមេតាត្រោសហើយយកខេសូមទីនត្រោសអញ្ចឹងទៅអញ្ចឹងយើងប្រែថាយកខេសូមទីនមេតាត្រោសឬថាយកខេសូមត្រោសសាទផងទៅបបិទ្ធលោកម្ចាស់ដល់ចម្រើនភិក្ខុសង្ឃហើយព្រះភិក្ខុសង្ឃ ก่อนหาโต๊ะทรงตะตูลปัจฉิมเตียนเนียงเนื้อเตียนจองกรอยเมย์របស់ខ្ញុំកណាទីទាំងនេះអញ្ចឹងយកខៃផនតេនេះជាអាលក្ខណៈនិបាតហើយលោករៀងទឹកនៅខាងដើមបយោផនតេមួយទៀតតែផនតេបបិទ្ធលោកម្ចាស់ដល់ចម្រើនណាហើយថាឡើងតមកឲ្យថាតមកឲ្យរីលោកម្ចាស់ មានមាងនីសេថកំញ្ញាខ្ញុំកណាឲ្យវិនិច្ឆ័យឡើយអញ្ចឹងផនតេនេះលោករៀងទុកនៅខាងដើមអលក្ខណៈក្នុងទីនេះបន្តមកទៀតអេវ៉ាងក្រោហេមហារាជៈតានេះលោករៀងទុកខាងចុងមហារាជៈបបិទ្ធមហារាជហើយឡើងថ្វាងតថ្វាងរីព្រះអង្គក្រោហេសូមទ្រង់ធ្វើណាអេវ៉ាងយ៉ាងនេះដូច្នេះ គឺត្រង់ត្រូវជាលក្ខតាមអ្វីដែលលោកបានបញ្យល់មកអញ្ចឹងបើតាមព្រះពុទ្ធដីកាទុកក្នុងលំដាប់ទី2ប៉ះសិនបើមានសាពនាមឬក៏និបាតនៅខាងដើមត្រូវទុកលំដាប់ទី3ឬទី4ហើយបើតាមសំណួរអត្ថកថាលោករៀងទុកខាងដើមបំផុតក៏បានខាងចុងបំផុតនៃប្រយោគនឹងក៏បាននេះជាអ្វីដែលយើងបាន ធ្វើការកំណត់សម្គាល់មកណាធ្វើការកំណត់សម្គាល់ទៅលើការសិក្សាវិធីប្រែបាលីហើយអ្វីដែលលើកឡើងដោយជាអខេផងទៅនោះគឺការប្រែជាអខេផងទៅអលក្ខណៈអលក្ខណៈហ្នឹងគឺជាការចាប់ផ្ដើមនៃក្បាលប្រយោគអញ្ចឹងយើងនឹងសិក្សាទៅលើឧទាហរណ៍បន្តទៅទៀតហើយសូមបញ្ជាក់បន្ថែមថាការកំណត់ទាំងនេះគឺសម្រាប់ប្រើនៅក្នុងប្រយោគរៀងធម្មតាណា នៅក្នុងបញ្យោគរីធម្មតាប្រសិនបើនៅក្នុងបញ្យោគជាគាថាវិញនោះគឺលោកមិនបានកំណត់ឲ្យជាលក្ខណៈទេនេះគឺកំណត់នៅក្នុងបញ្យោគរីធម្មតាឥឡូវយើងទៅមើលឧទាហរណ៍បញ្យោគរីធម្មតាបន្ថែមទៀតតើមានអីគេបន្ថែមទៀតណាអញ្ចឹងយើងមើលនៅក្នុងធម្មបទភាព 8ធម្មបទភាព8ហ្នឹងគឺរឿងវគ្គលិថែណារឿងវគ្គលិថែធម្មបទភាព8ហ្នឹងអញ្ចឹងយើងមើលនេះចាប់ពីកੰងណាកੰងចាប់ពីកੰងនេះមកដល់កន្លែងថាយើងយកត្រឹមនេះទីចុះដល់កន្លែងប៉ះសតិនេះអញ្ចឹងយើង
ចឹងកំណត់យកត្រឹមតែកម្មទេណាកម្មដល់បាសតិចឹងកម្មដល់បាសតិចឹងចាប់ពីកម្មរហូតដល់ទឹកថៃនេះជាប្រយោគមួយហើយយោដល់បាសតិនេះជាប្រយោគមួយសោមកបាសតិនេះប្រយោគមួយទៀតចឹងយើងកំណត់ពីកម្មដល់បាសតិត្រឹមនេះចឹងវាមានបីប្រយោគឥឡូវយើងធ្វើការវិភាគទៅលើវគ្គលិនេះចឹងវគ្គលិនេះគឺជាអលក្ខណៈ គឺជាអលក្ខណៈដែលព្រះអង្គទ្រង់ត្រាស់ចំពោះព្រះវគ្គលិទ្ធហៅព្រះវគ្គលិនឹងហើយលោកយកសាបវគ្គលិនឹងទៅបំបីត្រង់អលក្ខណៈវិភពអញ្ចឹងអលក្ខណៈនេះគឺជាអលក្ខណៈនាមអញ្ចឹងយើងថាចាប់ពីកាំងទៅវគ្គលិនេះហេតុអីបានជានៅក្នុងលំដាប់ទី3អញ្ចឹងអញ្ចឹងតាមសំនួនពុទ្ធដីកា តាមសំនួនពុទ្ធដីកាលោកថាបើមានសាពនាមនេះកឹងនេះសាពនាមហើយតេនេះក៏ជាសាពនាមដែរអញ្ចឹងបើមានសាពនាមលោកឲ្យរៀងទុកនៅអលក្ខណៈនឹងលំដាប់ទី3ឬទី4ក្នុងទីនេះលោករៀងទុកនៅលំដាប់ទី3ហើយយើងចន្លោះប្រយោគនោះយើងមើលនៅទៀតថាយោខោយោដល់បាសតិនេះប្រយោគមួយឥឡូវយើងមើលយោខោវគ្គលិវគ្គលិនេះជាអលក្ខណៈទៀតណា ហើយបានលោកមិនទុកនៅណាឬក៏ទុកខាងដើមទៅព្រោះតាមពុទ្ធដីកាសំនួនពុទ្ធដីកាកាលណាបើមានសាបនាមនេះសាបនាមហើយខោនេះជានិបាតនិបាតនេះនិបាតបំពេញបាបឲ្យយោនេះឬក៏និបាតបើមាននិបាតដើមសេចក្តីក៏ត្រូវទុកកន្លែងហ្នឹងដែរដោយសារថាមានសាបនាមហើយនឹងនិបាតវានឹងខាងដើមនឹងអញ្ចឹងទៅវគ្គលិនេះអលក្ខណៈនេះលោករៀងទុកក្នុងលំដាប់ទី 3 នៃប្រយោគទៅហើយចាប់ពីយោដល់បាសតិនេះប្រយោគមួយអញ្ចឹងក្នុងអាចាប់ពីកੰងដល់បាសតិកន្លែងនេះវាមានដល់តែ3ប្រយោគអញ្ចឹងសង្ឃឹមថានឹងយល់ហើយយើងធ្វើការប្រែរបស់គ្នាអញ្ចឹងអលក្ខណៈលោកឲ្យប្រែមុននោះចឹងហើយវគ្គលិនៃវគ្គលិនោះប្រពន្ធត្រង់ថាវគ្គលិនៃវគ្គលិថាកੰងនេះជាប្រធានកੰងបញ្ញោចនៈឬប្រយោជន៍អវ័យ ពោតិកាយយេនៈដោយកាយដល់ស្អុយណាទីមីណានេះតីគឺអ្នកទឹកថេអ្នកដែលឃើញហើយណាទឹកថេអ្នកឃើញហើយហើយត្រង់ត្រាតតទៅថាវគ្គលិមនីវគ្គលិហើយយោខោកងរីបកលណាបាសតិឃើញតាមមានលើធរសោបកលរីបកលនោះបាសតិឈ្មោះថាមើលឃើញម៉ាននៅតថាគត ចឹងនេះជាឧទាហរណ៍មួយទៀតហើយយើងទៅសិក្សាឧទាហរណ៍តាមបែបសំនួនអត្ថកថាម្ដងដែលយើងបានទាញឧទាហរណ៍យើងចូលទៅមើលនេះចឹងនេះនៅក្នុងធម្មបទភាគ3រឿងមច្ឆរយៈកោសយៈសថៃមច្ឆរយៈកោសយៈសថៃសថៃកំណាញ់ ចឹងយើងមើលថាតតោដល់ញាតិហើយតិនេះអញ្ចឹងតតោភរជ្ជៈអហនឹងឥតិនេះគឺជាលេខខាងក្រៅទេអញ្ចឹងយើងមើលពីផតទេណាឥឡូវយើងប្រែលេខក្រៅនឹងចេញទៅថាតតោកាលតោតងពីកាលនោះមកណាចឹងថែមសថៃមកថាសោសថៃឬសថៃនោះអហប្រផផរជ្ជៈនៅប្រពន្ធផតទេលតិហើយឥតិថានេះឆ្នេះ ចឹងយើងសង្កេតមើលពីតេហេនេះដល់អសិស្រ័យពីផតតេនេះផតតេនេះដល់តេហេនោះយើងកាត់តេហេតេនេះតេហេនឹងឯតេចឹងចាប់ពីផតតេនេះដល់តេហេនេះអញ្ចឹងយើងសង្កេតឃើញថាផតតេនេះគឺបំបីដោយកញ្ញាអញ្ចឹងណាផតតេណាបំបីដោយកញ្ញាអលក្ខណៈអេកវចនៈហ្នឹងមិនកញ្ញាអញ្ចឹងនេះផតតេ ចាំលក្ខណៈហើយអលក្ខណៈនេះគឺលោករៀងទុកនៅក្បាលប្រយោគតាមសំនួនអត្ថកថាលោករៀងទុកនៅក្បាលប្រយោគហើយលោករៀងទុកនៅក្បាលប្រយោគចំពោះប្រយោគវិញគឺចាប់ពីផតទេដល់កន្លែងនេះដល់ចាប់ពីផតទេដល់ចាប់ពីផតទេដល់អត្ថោនេះជាប្រយោគមួយហើយចាប់ពីបច្ឆេយាដល់ឡៃទេហេនេះប្រយោគមួយទៀតអញ្ចឹង វិបីប្រយោគក្នុងនឹងចុះអ្វីដែលយើងចង់និយាយនេះគឺផតទេនេះអលក្ខណៈនឹងតាម
đèn lâu riêng tục hàng đám cả lấy pro sân mà lâu riêng tục hàng đám pro châu đặc biệt mấy cứ lốp pro tám xâm nuốt ạt thả cả thả trên chân trái thả pho tế nên niên đo chậm ảo ạt tháo rơi sực đây tới cả nó ô vây hay đau nôm chẳng lại là mê ở bọc nhóm nè ạt thấy mình miếng tiền tì ấy hay lang thang nó thả toang rơi niên tì hay cho bà kênh tì hay cho bà kênh những thai mà thật tì bầu với nơi nôn tình lại nốt ý mà xa xa mà nó xa với cho thầy ra xa các bạn ấy mà xa thầy ra xa chùm buộc và thầy ra nốt bà chê gia sạch thân ấy viết bà chê gia sạch thân ấy viết mùi lỡ đau cảnh trái tay mà đoàn tư rồi thà bro tên cảnh trái tay mà đoàn tư chẳng ở đây là dân trong dưới nó kinh dưới phó tế này đến lúc bà nơi khẳng đám rồi dù nó cứ khẳng đám chả bị phó tế đá tháo nó cứ dùng một cái lúc bà nơi khẳng đám lần chẳng ca đại lúc bà khẳng đám cả đáo rồi có khang trong cái dấu bóng phót cả đáo cứ ca bà nó bà ta xâm nguồn ạ thạc cả thà ta xâm nguồn bà thạc cả thà chẳng ở đây đại ba người gì nấy cứ chơi người gì từ tam sầm nôn bây giờ gọi thò mà đang này bây giờ thằng này ở miền tranh chỉ kia thả cả này ta xem ba chỉ kia thả lục ăn cầm nạp tí nữa cả riêng riêng đang thả không kia thả riêng đâm bay ở trời nâng ba trời nâng chan cả hụ là hụ đâm bay anh ở tầm ở chan bàn đôi chân đấy cả riêng nâng mình tiền to tí chẳng dân nâng từ rốt sắc xa ta lưu anh lệ bà đại bà nó không tiết thá để thả việc phái nó phái dân mạch bình chẳng nhận tâm ứng thì khi mà sẵn tiết khơi nơi tâm bò mà rối xa phùm vầy là dân tâm ứng tâm bò mà rối xa phùm vầy lâu thọ thả nít tâm bò mà rối xa phùm vầy bò mà rối xa phùm vầy nít kia thả chẳng nít kia thả chẳng kia thả nít kia lưu riêng lệ bà nạ nơi cửa ta kia tha ra mà đó nữa nơi cửa ta kia tha ta là không kia tha nó cứ ăn lại bản ca riêng ăn lại bản án có mình ban ao chè lệ tha bất chỉ nơi không lùm đáp tí pí rồi cửa tháp tí bay rồi cửa tí buồn nó tê nó đặt ra tới cửa hộp tam chan chân dương mơ nè là nia cái ri chè nia cái ri chè ao cái tê chè mà hấp bẹ lệ nè cứ sắt sang tai chè a lẽ bản nạ tầng ọc nữa sật sang tay chia a lẽ bản nạ chứ nhân cái lệch mơ kia thà nấy cư nấy cư chia a lẽ bản nạ nì kê ri chia ô kê tê chia mà hạ bản lệ nấy cư chia a lẽ bản nạ hơi miên đo tự bay tự tiền chẳng bởi miên đo tự bay chẳng ca nạ bà phái dô mùi nà muốn a bì xây tiền nấy cư chia vi xây sả nát rư có chia a lẽ bản nạ thò mà đá rồi có chí bà tệ bà rà nạ về miễn tu nị tì việc bày còn ta chân mình dây tàm xâm phó nó dân dây tàm ở đây đại lục của bông ta bà đi chân dân ai bà đi bàn thà đại xa lẹ bà tới bà môn chân dân thà đấy nịa kè rì chạ nè nịa kè rì chạ ốc kè tê chạ ní đà miễn đại chạ miễn đại chạ khlang rồi kè miễn đại chạ tràn mà hạ bà lẹ miễn cầm lang khlang nữa hãy hãy lắng thoáng mà thật thoáng rồi nè ở sân nào hãy cho sạch đạp hãy thay mà thà vệ cho năng nơi biết mấy rồi bọc nhầm hãy mà bắt đầu mà thấy thật thoáng rồi nè tây hãy cho áo ba này dạ khẽ đẳng nơi có sân rạp đã tức mấy đó nhầm mấy đó là thma các bạn ơi sao thay chia sẻ mà lấy nó mấy đó là thma thà ạ hãng rồi là thma phiệp nữa a cái tao ảm hệ cho nè một khói phê sẽ chết thắng đâm bay tôi cháu đó phê sẽ chết nó không kia tha đi trong cái này nia cái gì chết có cái tê chết mà hạp lẽ cứ chí a lẽ bản nạ đâm nên bay trụt hay nó không kia tha cứ lộ riêng nào ý mình bán thật cầm nọt nó cái này tì tàng nà tí và tôi không kia tha thôi dòng nó áo chàn nó rốt tới xoá khí hơi trong trời hay rừng thả chan rô tớ sma khá nhé trăm trời dòng mấy tuần thì dân sạc xa tớ lưu phái tay kia tha tớ tiết không tính dân sạc xa tớ lưu ở cả prai bà lây ở chân là ca bà lây
ប៉ុណ្ណឹងដែលឲ្យយើងធ្វើការលើកសាបឡាប្រែហ្នឹងអញ្ចឹងអឺ ឥឈិចុងចប់នេះសូមនមស្ការលាសូមជម្រាបលាសូមអរគុណច្រើន